빠르게 말씀드리겠습니다. 안녕하십니까. 광주시민 장정환입니다. 김대중 선생님께서는 나쁜 정치와 맞서 싸우려면 너무 느린데 집회에 나가라 하셨고, 그게 안 되면 인터넷에 글로 싸우라 하셨고, 그것도 안 되면 담벼락에 욕이라도 하라고 하셨습니다. 담벼락에 욕하는 심정으로 이 자리에 나왔습니다. 일국의 국민인 장재환이가 일개 대통령인 성열에게 구한다. 성열아, 네 시방 뭐하냐? 청와대를 일조나 들여 소통한다고 용산으로 옮겨놓고 소통하라고. 성열아, 네 시방 뭐하냐? 미사일을 거꾸로 나라가 처박혀도 주민들에게 알려주지 않고 성열아, 네 시방 뭐하냐? 나라 팔아먹고 있습니다. 한미일 전쟁 연습만 아니 국가안보가 불안해서 못 살겠다. 성열아, 네 시방 뭐하냐? 나라 팔아먹고 있어요. 대만에 전쟁 나면 한국군인들도 대만에 상륙해서 총 쏜다는데 성열아, 네 시방 뭐하냐? 나라 팔아먹고 있어요. 산불이 났는데 김진태는 골프 들어가고 잘한다. 성열아, 네 시방 뭐하냐? 총리라는 자가 국민을 돌덩이라고 하고 독도가 절대 우리 땅이 아니라고 하니 성열아, 네 시방 뭐하냐? 야구장에 똥싼 바지는 왜 입고 간 건데 똥 쌌냐? 성열아, 네 시방 뭐하냐? 쌀 문제 해결로 밥 한 공기 다 먹기 운동한다는데 그럼 해결되냐? 성열아, 네 시방 뭐하냐? 국내 쌀은 29만 톤인데 40만 톤이나 수입한다면서 성열아, 네 시방 뭐하냐? 나라 팔아먹고 있죠. 안스 목사가 국임당의 정치 지도자라 네. 하는데 성열아, 네 시방 뭐하냐? 나라 팔아먹고 네. 있죠. 무능, 무식, 무용, 매국노의 성열이가 최고 지도자님이라고 하는데 성열아, 네 시방 뭐하냐? 나라 팔아먹고 한국은행에 48조나 빌렸고 연말까지 못 갚으면 망한다는데 성열아, 네 시방 뭐하냐? 나라 팔아먹고 있지요. 국정원이 촛불집회 인원이 모두 북한의 지정에 의한 것이라는데 성열아, 네 시방 뭐하냐? 나라 팔아먹고 있지요. MBC 기자를 비행기에 안 태운 것은 헌법수호 때문이라는데 성열아, 네 시방 뭐하냐? 나라 팔아먹고 있지요. 구역 적자로 경제가 파탄나니 치솟는 물가 때문에 못 살겠다. 성열아, 네 시방 뭐하냐? 나라 팔아먹고 있지요. 무역 적자가 13개월째 계속되는 것은 성열이가 13개월밖에 안 해서라는데 성열아, 네 시방 뭐하냐? 나라 팔아먹고 있지요. 부자 감세해주고 뒷돈 많이 챙겼다면서 성열아, 네 시방 뭐하냐? 나라 팔아먹고 있지요. 부족한 세금을 서민의 전기세, 수도세, 가스비, 술값으로 채운다는데 성열아, 네 시방 뭐하냐? 나라 팔아먹고 있지요. 세금으로 쌀을 안 사고 미분양 아파트를 사 죽었다는데 성열아, 네 시방 뭐하냐? 나라 팔아먹고 있지요. 현대 삼성 공장을 미국에 만들어 미국 일자리 만들어 주었다는데 성열아, 네 시방 뭐하냐? 나라 팔아먹고 미국이 있지요. 반도체 핵심 기술을 지들한테 알려달라고 했다면서 성열아, 네 시방 뭐하냐? 나라 팔아먹고 미국이 있지요. 한국은 중국과 무역하지 말라면서 미국은 끝나겠습니다. 중국과 무역하고 있는데 성열아, 네 시방 뭐하냐? 삼성에 있지요. 반도체가 남아돌고 중국엔 반도체가 없다는데 언제 끝나요? 왜 안 파냐? 아직 멀었죠. 그만하실래요? 예, 예, 예. 거기까지만. 아이고, 뭐 구구절절 다 옳은 말씀인데 예. 김건희 거 조금. 아, 김건희 거요? 네. 예. 여기 있네. 예. 예. 김건희는 화보 찍냐? 얼굴 아무데나 들이대. 지 얼굴도 아니면서 성열아, 네 시방 뭐하냐? 우리는 자연상이 좋다. 김건희 학력과 얼굴은 뜯어 고쳐도 머리 큰 거는 못 고친다면서 성열아, 네 시방 뭐하냐? 우리는 자연상이 좋다. 김건희가 14살짜리를 번쩍번쩍 드는 게 힘이 겁나 세다. 성열아, 네 시방 뭐하냐? 우리는 자연상이 좋다. 김건희가 주먹대장이야. 손이 겁나 커서 한 대 맞으면 뒤지겄더라. 성열아, 네 시방 뭐하냐? 우리는 자연상이 좋다. 줄이 남자가 많다면서 양재택, 김범수, 산부인과 의사, 일수회장, 호텔회장, 아이 말하기도 그렇다. 성열아, 네 시방 뭐하냐? 우리는 중고도 싫다. 성열이 너는 허수아비고 김건희가 실세라는데 성열아, 네 시방 뭐하냐? 김건희가 대통령이고 성열이 시다바이라는데 성열아, 네 시방 뭐하냐? 여기까지. 아이고, 감사합니다. 아이고, 감사합니다.